야, 너 뭐 먹냐? 야, 내가 계란 이거 하나를 아까 빼놨는데 그 따닥에 나는 계란인데 이거를 깨 먹어버렸네. 야, 큰일 났네. 아, 계란 맛을 봐버렸네, 얘가. 아, 이거 어쩌면 좋지. 이거 앞으로 계속 이지랄 것 같은데, 이거. 느낌이. 아, 여기 제가 요 바구니에다가 여기 넣어놨거든요. 그 따닥이 나는 알을. 아, 씨, 그거를 뭘 먹는다 싶었는데 그걸 먹었네. 그래, 뭐 계란 먹는 까지는 내가 괜찮다고 생각하는데 닭을 건드리면 안 되겠지. 아, 옛날 트라우마가 자꾸 생각나는데. 아.